축하 노래에 따뜻한 마음으로 나올 줄 알았어 일단 빨리 해! 고기가 이미 약간 수포를 했는데 고기 댄스 공연이라고 고기가 인스타에 올렸더라구요? 다들 알고 있었잖아 몰라 몰랐나봐 케이크도 이렇게 콧볼을 그려주세요 이제 고기가 들어야 돼 근데 이거 초가 부클러나? 네 바람이 너무 들어서 안될 것 같아 여기 cd로 불 좀 해주세요 바람이 너무 많이 불어서 돈이 너무 들어 안돼 cd로 해주세요 돈이 너무 들어 안돼 이게 무슨 소리지? 노래가 안나오는데 배가 출발하네요 ㅋㅋㅋㅋㅋ 불러줘도 돼요? 아니요 사랑언니 불러주세요 네 노래를 준비했어 노래를 준비했어요 MCQ 노래가 준비한 백호동놀이 많아 백호동놀이 많아 감사합니다 축하합니다 생일 축하합니다 생일 축하합니다 사랑하는 새벽위에 생일 축하합니다 생일 축하합니다 네 여기 생일 축하합니다 We are in the hall we are in the hall we are in the hall 생일 축하합니다 We are in the hall End tár